첫 번째 뮤직 지금 재생이 들으면 되나요? 들을까요? 카메라 빨리 눌렀어요 아 튼다 튼다 같이 잡아 아 빨리요 빨리요 튼다 튼다 하나 둘 셋 아직 로고예요 로고 다 리액션 보자가 진짜 수리 한번도 못 키워요? 아 그냥 봐요 오 이거 뭐야? 우와 오 날개 잠깐만 잠깐만 야 우리 소리가 너무 안 내리거든? 잠깐만 세대 씨 세대 씨 그거 맞아요 이거야 이거 네 네 네 아 맞다 맞다 돌릴 수 있어 오케이 오케이 아 일주일에 일주일에 잠깐만 좀만 더 옆으로 할게 네 1초 다행이야 1초 다행이야 미안해 미안해 계속한 간다 우와 네 조금만 씻 조금만 씻 조금만 씻 다리 떨려요 왔다 물 생겼네 오 와 오 잘 살렸어 우와 우와 뭐야 뭐 뭐야 아 애기야 어 아 애기야 다 아 귀여워 아 연기해줬어 아 귀여워 너무 뿌리생겼다 너무 뿌리생겼어 너무 뿌리생겼어 아 너무 뿌리생겼어 아 이렇게 뿌리생겼어 와 진짜 뿌리생겼어 진짜 뿌리생겼어 너무 뿌리생겼어 귀여워 아 아기같이 나왔다 와 유미 진짜 예뻐 너무 뿌리생겼어 야 진저도 울지 않는데 아 너무 좋아 아 너무 좋아 아 괜찮다 이게 뭐야 아 이거구나 이거구나 오 진저도 간다 와 진저도 간다 와 와 와 우와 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 진짜 예쁘다 우와 와 진저도 간다 와 와 와 와 와 와 와 아 애기야 어떻게 유니카일야 아 귀여워 와 뭐야? 뭐야? 와 딱이다 어 뭐야? 와 예쁘다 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 와 진짜 와 진짜 어떡해 너무 예뻐 아 근데 다 진짜 되게 애기처럼 나왔네요 너무 귀엽다 이거 끝나고 한 번 더 봐도 돼요? 아 너무 귀엽다 마스터링인데 여러분들 진짜 처음 듣는 거잖아요 저 지금 저희도 처음 듣는 거 저희도 당연히 난 처음 들어봤어요 아 너무 귀엽다 어떻게 반응이 너무 뜨거워 나 진짜 이런말 기다려왔다 와 잘 나왔다 진짜 다행이다 감동적인 순간인데 아주 좋은 거 왔습니다 와 약간 좀 좀 진짜 좀 찡하다 우리 첫 뮤비 오늘 너무 잘 나오지 않았어요? 효과들이 너무 신기해요 오 진짜 너무 신기하다 아니 눈을 뗄 수가 없어 아 수빈이 형 파트 땅 나 이렇게 나올 줄 몰랐어 와 짱이에요 아 다시 보고 싶다 다시 봐도 돼요? 다시 해볼까요? 아 어떡해 이 한우는 뭔가 그냥 다 담을 수가 없어 오 너무 예쁜데요 진짜 짱이다 와 날개 만들어주셨어 짱이었어 아 뿔뿔뿔 뿔이었어 와 자신있어 와 귀여워 자신있어 아 저 양같이 나왔다 멋있어 귀여워 오 와우 아 저거 우리가 멈추는 거 아 저거 우리가 멈추는 거 아 저거 우리가 멈추는 거 어 맞아 귀여워 오 잘생겼다 야 오 유진이 형 뿔잇 뿔잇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  아 서현이 애기처럼 나다 아 아 아 어어 우와 우와 애기처럼 나 형 야야야야 아 귀여워 이게 되게 잘생겼다 짱이야 진짜 와 나 이것도 너무 신기해 진짜 오우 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 가사 연기 와이엇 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 신랑 떨린다 와 이거 팔 쏘는 거였네 이런 거요? 이게 하나는 그냥 나가는 걸 찍고 하나는 여기에 데뷔하고 있어요 와우 와 잘생겼어 칼린 색감도 너무 예쁘지 않아요? 예쁘게 예뻐 오 어떡해 오 너무 좋아 오 예 오 너무 신기하다 와 이거 완전히 힘들었는데 아 진짜 너무 힘들어 찌릿찌릿 와 예쁘다 야 와 이렇게 아 너무 아 약간 신경아가 보내줘 나도 아 진짜 내가 아 이거 몰라 진짜 언제 밤부터 약간 걸까? 하는데 약간 슬펐어 되게 표현을 못하겠다 와 뭔가 물차 뮤비잖아요 되게 와 와 너무 행복하고 너무 벅찬데 되게 이 세상 단어로 표현을 못할 네 전 표현을 못하겠다 와 복합적인 저는 뮤비 들고 생각이 들었어요 아 자신 있다 와 진짜 진짜 할 수 있겠다 할 수 있겠다 우리 와 다행이다 다행이다 좋아요 아 잘 먹어왔습니다 아 진짜 너무 속스러운 거 같은데 다행히 예쁘게 나왔네요 이제 무대로서 또 좋은 모습 보여드리고 조회해 주셨으면 좋겠습니다 네 그런 사람 부탁드립니다 와 투모로우바이투기도 내일도 함께하자 와 너무 좋아 감사합니다 많이 봐주세요 많이 봐주세요 열심히 하겠습니다 하하하하